안녕하세요, 레니입니다. 오늘은 어릴 때 즐겨보던 만화 나루토 스티커를 이용해 키캡을 만들어 볼게요. 먼저 진주 펄 파우더를 키캡 전체적으로 발라줬어요. ESC 키캡 작업할 때처럼 체인을 사용해 줄 거예요. ESC 키캡 영상은 상단 링크를 통해 보실 수 있습니다. 원하는 체인 길이에 맞게 절단해 줄게요. 체인을 전체 두르는 게 아닌 한쪽 모서리에 포인트로 줄 거예요. 절단한 체인을 한쪽 모서리에 배치하고 30초간 UV 램프로 경화를 시켜줍니다. F5678 키캡으로 사용할 거라서 보이는 옆면에 숫자를 넣고 장가지로 30초간 경화시켜줬어요. 레진을 10개 한 겹 깔아주고 이쑤시개 같이 끝이 얇은 막대로 레진을 펴주면서 기포가 생기지 않도록 중간중간 와이셔로 기포를 제거해주세요. 오늘 포인트는 나루토 스티커이기 때문에 파츠들은 최대한 자제시켜줬어요. 별빛 파츠와 골드 금속 파츠를 1개에서 2개 정도 넣어줬습니다. 파츠들을 원하는 자리에 배치시켜주고 UV 램프에 30초간 경화시켜줍니다. 항상 하던 몰드 전체면에 얇게 레진을 씌워주는 작업도 함께 진행했어요. 오늘 사용할 나루토 스티커입니다. 스티커를 중앙에 오도록 배치하고 30초간 경화시켜주세요. 이제 남은 몰드에 넣어줄 레진을 만들어 줄게요. 보라색 조색제와 흰색 펄 조색제를 사용했어요. 레진과 조색제가 잘 섞이도록 실리콘 컵 벽면까지 꼼꼼히 긁어주세요. 조색제가 잘 섞였다면 몰드에 2에서 3mm 정도 남기고 가득 부어줍니다. 기포가 생겼다면 이쑤시개와 라이터로 기포를 제거해 줄게요. 레진이 부족한 것보다는 넘치는 게 마무리하기 쉬워요. 십자 몰드를 키캡 몰드 중앙에 오도록 중심에 맞춰서 올려줄게요. 미경화된 부분이 없도록 몰드 앞 뒤로 3분간 경화시켜줬어요. 다 굳었으니 디몰딩 해볼게요.
없이 잘 나온 것 같아요. 이제 제일 중요한 앞부분이 어떻게 나올지 긴장되는 순간입니다. 미경화된 부분 없이 깔끔한데 처음에 발랐던 펄 파우더가 문제네요. 겉면에 펄 파우더를 바르니 안쪽 내용물이 너무 뿌옇게 보여서 아쉬워요. 그래도 마무리하기 위해 넘친 레진을 립커로 정리해주고 날카로운 면은 습으로 정리해줄게요. 나루토 키캡이 완성되었어요. 저는 겉면에 바른 펄 파우더가 너무 아쉬운데 여러분 어떠시나요? 사실 완성은 했지만 이미 다시 작업하려고 마음을 먹었습니다. 이 친구들도 완성은 되었으니 키보드에 안 꼽아주면 아쉬울 것 같아 한번 꼽아줬어요. 짠! 새로 제작한 친구들입니다. 뭔가 보라색은 나루토와 이미지가 안 맞는 것 같아서 붉은색으로 진행해줬어요. 이렇게 비교해보니 여러분이 보시기에도 처음 친구들이 뿌옇게 느껴지시나요? 다시 제작 안 했으면 계속 아쉬웠을 것 같아요. 그럼 새로 만든 친구들로 키보드에 교체해 줄게요. 여덟 번째 키캡 만들기 영상이었는데요. 다음엔 키캡이 아닌 다른 걸 만들어 볼게요. 오늘 영상 지켜봐 주셔서 감사합니다. 다음 영상으로 봬요. 안녕!